హలో ఫ్రెండ్స్, ఈ వీడియో ఏంటంటే నాకు నేనైతే 3 కౌజు పెట్టెలు తేవడం జరిగింది. ఆ 3 కౌజులు కూడా నాకు ఫస్ట్ టైము కాయిల్ ఎగ్ అనేది పెట్టడం జరిగింది. ఆ కౌజు పెట్ట గుడ్డు అనేది పెట్టడం జరిగిందండి. అయితే ఇది ఫస్ట్ గుడ్డు అండి. కాయిల్ ఎగ్ అనేది ఈ విధంగా ఉంటుంది. నేను ఇవి ఈ 30 రోజులు ఎదిగి ఇవి 30 రోజులు అన్నప్పుడు తెచ్చాను. నేనైతే ఎగ్ పెడుతుందని ఎక్స్పెక్ట్ చేయలేదు. ఫస్ట్ టైం ఎగ్ పెట్టింది. ఎన్ని ఎగ్స్ పెడతాయో చూస్తాను. పెట్టి నేను ఇంక్యుబేటర్లో దీన్ని పొదిగించడం అనేది జరుగుతుంది. నమస్తే ఫ్రెండ్స్, నా పేరు భాస్కర్. వెల్కమ్ టు భాస్కర్స్ లిటిల్ గార్డెన్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. చివరి వరకు ఈ వీడియో అనేది చూడండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇదిగోండి నేను తెచ్చిన కౌజు పెట్టెలండి. ఇవి 3 కౌజు పెట్టెలు తెచ్చాను. అవి నాకు ఎగ్స్ కూడా లేచేసాయి చూడండి. అయితే ఇదేనండి, ఇది వచ్చేసి ఫీమేల్ అనమాట. చూసారా, దాని ఎగ్స్ని నేను ముట్టుకుంటున్నాను ఎలా పొడుస్తుందో. దీనికి ఫుడ్ కూడా నేనే ప్రిపేర్ చేసుకున్నానండి. ఫుడ్ అనేది ఎలా తయారు చేసుకున్నానో చూపిస్తానండి. మనం ఈ 3 పెట్టెల కోసం మనం 50 కేజీల బస్తా కొనలేం కదండి. అయితే ఆ ఫుడ్ అనేది ఎలా ప్రిపేర్ చేసుకున్నానో నేను ఈ వీడియోలో చూపిస్తానండి. అయితే ఈ వీడియో పూర్తి వరకు చూడండి. చూస్తే నేను ఫుడ్ అనేది ఎలా ప్రిపేర్ చేశానో మీకు తెలుస్తుంది. ఫ్రెండ్స్, ఈ వీడియో ఏంటంటే మనం కౌజు పెట్టెలకి ఫుడ్ ఎలా తయారు చేసుకోవాలనేది ఈ వీడియో అండి. దాంట్లో వాడే వస్తువులు ఏంటంటే మీకు ఇప్పుడు చూపించబోతున్నాను వాడే పదార్థాలు. అయితే ఫస్ట్ స్టార్టింగ్ మనం ముందుగా గోధుమలు ఉంటాయి కదండి, గోధుమలు, తర్వాత బియ్యం, తర్వాత అందులోని గంటలండి, ఇవి సజ్జలు అంటారు అవి. ఈ 3 మనం మిక్స్ చేసుకోవాలి. తర్వాత వచ్చేసి మొక్కజొన్న అండి ఇది. తర్వాత రొయ్యగుండ అండి, ఇది మనం వంట అది మనం తినడానికి రొయ్యలు తెచ్చుకుంటాం కదండి. ఆ రొయ్యలు ఒలిచేసిన తర్వాత వాటి ఉంటాయి కదండి, వాటిని మనం బాగా డ్రై చేసేసుకొని ఎండబెట్టేసుకొని మన కౌజులకు వాడుకోవచ్చు. తర్వాత పల్లీలు అండి, గ్రౌండ్ నట్స్, వీటిని కూడా మనం వండాలి. తర్వాత వచ్చేసి సోయాబీన్స్ అండి. తర్వాత ఎగ్సెల్స్, వీటిలో కాల్షియం అనేది ఎక్కువ ఉంటుంది కాబట్టి మనకి గుడ్డు పెట్టేటప్పుడు బాగా ఉపయోగపడతాయండి ఇవి. ఈ విధంగా మనం తయారు చేసుకుంటే మన కాయిల్స్కి వీటిని మనం ఏం చేయాలంటే ఇప్పుడు దేనికైతే మనం మిక్సీ ఆడుకోవాలండి. ఇవి మెత్తగా మిక్సీ ఆడేసుకుందాం. తర్వాత మళ్ళీ మిక్సీ ఆడుకున్న తర్వాత ఆ పౌడర్ మీకు చూపిస్తానండి. మనం గంటలు అదే సజ్జలు, తర్వాత గోధుమలు, ఈ బియ్యం నూక కలుపుకున్నాం కదండి, అది ఇలా ఆడుకున్నాం మిక్సీలో. తర్వాత వచ్చేసి మొక్కజొన్న ఆడామండి ఈ విధంగా. తర్వాత సోయాబీన్స్ ఉంటాయి కదండి, సోయాబీన్స్, తర్వాత గ్రౌండ్ నట్స్, ఈ రెండింటిని మనం మిక్సీలో ఆడేసుకున్నామండి, 2 కలిపి. ఇది వచ్చేసి మన ఈ రొయ్యి పొట్టు, తర్వాత ఈ ఎగ్సెల్స్ ఉన్నాయి కదండి, వాటిని రెండింటిని మనం మిక్సీ ఆడేసుకోవాలండి. వీటిని మనం ఇప్పుడు ఇలా పెద్ద తీసుకొని ఇందులో మనం మిక్స్ చేసుకోవాలి. మనం ముందు మొక్కజొన్న పిండి వేసుకుందాం. మొక్కజొన్న పిండి వేసుకొని బాగా కలుపుదాం. వీటిని ఇలా కలుపుకున్న తర్వాత ఇందులో మన పల్లి పిండి, తర్వాత ఈ
సోయాబీన్స్ మనం మిక్సీలో ఆడుకున్నాం కదండి, ఆ రెండింటిని మనం మిక్స్ చేసుకుందాం. బాగా కలుపుకొని లాస్ట్లో ఈ ఎగ్సెల్స్ రేయి పట్టు మనం మిక్సీలో ఆడుకున్నాం కదండి, దాన్ని కూడా మనం కలిపేసుకుందాం. మనం బాగా దీన్ని మిక్స్ చేసుకొని ఈ విధంగా మనం మిక్స్ చేసుకున్నట్లయితే మనకు బాగా కలిసిపోతుంది. ఇప్పుడు వీటిని మన కౌజు పిల్లలకు పెట్టి చూద్దాం ఎలా తింటున్నాయో. చూడండి, దీన్ని మనం కొంచెం ఇందులో వేద్దాం. చిన్న ఫీడర్లో నేను వేసుకుంటాను. చక్కగా తినేస్తాయండి, చాలా యాక్టివ్గా బాగా తింటాయండి ఇవి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఈ వీడియో ఎలా ఉందో మీ కామెంట్ ద్వారా తెలియజేయండి ఫ్రెండ్స్. మరొక వీడియోలో కలుద్దాం ఫ్రెండ్స్. బాయ్ బాయ్ ఫ్రెండ్స్. ఆ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.